އައްސަލާމު ޢަލައިކުމް. މަދަހަ ރަންއަޑު ސީޒަން 2ގެ އެޕިސޯޑް 8 ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އެހެން އެޕިސޯޑްތަކެކޭ އެއްފަދައިން މިއަދުގެ މި އެޕިސޯޑްގައިވެސް ވަރަށް ރީތި މަދަހަތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑު ގެނެސްދޭނަން. މިގޮތުން މިއަދުގެ ފުރަތަމަ ބައިވެރިއެއްގެ ގޮތުގަ 9 އަހަރުން ދަށުގެ ބައިން މަދަހަ ހުށަހަޅާލަދޭނީ މާލެ ސިޓީން އަޙްމަދު ރާހިފް ޝަފީޢު. ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ ﷲ ނޫން އިލާހަކު ނުވޭ. ނުވާކަން ޔަޤީނޭ ވި ﷲ މެނުވީ އިލާހަކު ހުވާ. ނުވާކަން ޔަޤީނޭ ވި ﷲ މެނުވީ އިލާހަކު ހުވާ. ސުވާލެއް ނުވާހާ ދަލީލެއް ވަށާވި އެ ޝައްކެއް ނުވާ. ނުވާކަން ޔަޤީނޭ ވި ﷲ މެނުވީ އިލާހަކު ހުވާ. އިރާ ހަނދު އަރާ އޮއްސުމާ ވިސްނަމާހޭ. އިރާ ހަނދު އަރާ އޮއްސުމާ ވިސްނަމާހޭ. އަރަން ނޭނގިފާ ހުއްޓި ދުވަހަކު ހުރޭހޭ. ފަރާތެއް އެހެން ބާރުވެރި ނަމަ ނުވީހޭ. ބަރާބަރު މަގުން ކަންކަމެއް ހަމަ ހުވާ. ނުވާކަން ޔަޤީނޭ ވި ﷲ މެނުވީ އިލާހަކު ހުވާ. ނިމުން ނެތް ފެށުން ނެތް ފަރާތެއް އެހެން ނެތް. ނިމުން ނެތް ފެށުން ނެތް ފަރާތެއް އެހެން ނެތް. ބިމުން ވެސް ކަނޑުން ވެސް އެއޮއް ބޮޑު އުޑުން ވެސް ކޮބާހޭ ދުށިންހޭ ކުފޫ ހަމަ އެކެއް ނެތް. ނުވާނެ އިލާހަކު އެހެން ހަމަ ހުވާ. ނުވާކަން ޔަޤީނޭ ވި ﷲ މެނުވީ އިލާހަކު ހުވާ. ނުވާކަން ޔަޤީނޭ ވި ﷲ މެނުވީ އިލާހަކު ހުވާ. ސުވާލެއް ނުވާހާ ދަލީލެއް ވަށާވި އެ ޝައްކެއް ނުވާ. ނުވާކަން ޔަޤީނޭ ވި ﷲ މެނުވީ އިލާހަކު ހުވާ. ޝުކުރިއްޔާ. ރާހިފްގެ މި ރީތި މަދަހަޔާއެކީގަ ދެން 9 އަހަރުން ދަށުގެ ބައިން މަދަހަ ހުށަހަޅާލަދޭނީ މާލެ ސިޓީން ހާއީ އިސްމާއިލް އަދްހަމް. ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ ޙަމްދު ސަނާ ކިޔަމޭ. މާތްވި އިލާހަށް ޙަމްދު ކުރީމޭ. ނިޢުމަތްތައް ލިބިވާތީ. ލާހިނދު ނޭވާ ރޫޙު ދިރޭތީ، ޖައްވުން ވައި ލިބިދާތީ. ދަންނަވަން ނުކުޅެދިވާހާ ޙަމްދު ސަނާ ކިޔަމޭ. އަޑު އިވުން، ވަސް ދުވުން، ލެއްވުމުން. ދަންނަވަން ނުކުޅެދިވާހާ ޙަމްދު ސަނާ ކިޔަމޭ. މާތްވި އިލާހަށް ޙަމްދު ކުރީމޭ، ނިޢުމަތްތައް ލިބިވާތީ. ދަންނަވަން ނުކުޅެދިވާހާ ޙަމްދު ސަނާ ކިޔަމޭ. ވައިފެނާ ގަސްގަހާ ގަހުގެ މީރު މޭވާތަކާ، ހޭނުކޮށް ދެއްވަވާ އެންމެހާ އުފާތީ ލިބޭ. ދަންނަވަން ނުކުޅެދިވާހާ ޙަމްދު ސަނާ ކިޔަމޭ. މާތްވި އިލާހަށް ޙަމްދު ކުރީމޭ، ނިޢުމަތްތައް ލިބިވާތީ. ދަންނަވަން ނުކުޅެދިވާހާ ޙަމްދު ސަނާ ކިޔަމޭ. ޝުކުރިއްޔާ. ދެން މިހާ ހިސާބުން 11 އަހަރުން ދަށުގެ ބައިވެރިއެއްގެ ހުށައެޅުން ގެނެސްދޭނަން. މިފަހަރު މަދަހަ ހުށަހަޅާދޭނީ ޅަވިޔަނި ހިންނަވަރު ޢަބްދުﷲ ހިޒްޔަމް ބިން ޙަސަން. ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ ﷲ ﷲ. ﷲ ޔާ ﷲ، ހިތްތައް އަލިކޮށްދެއްވާ، ޢިލްމީ ހިތަކަށް ލައްވާ، އަސްލު ޙަޔާތީ ޤުރްއާން. ﷲ ޔާ ﷲ، ހިތްތައް އަލިކޮށްދެއްވާ، ޢިލްމީ ހިތަކަށް ލައްވާ، އަސްލު ޙަޔާތީ ޤުރްއާން. ޔާ ނޫރު، ޔާ ނޫރު، ހިތްތަކުގެ އުފާ ދެއްވާ، ހިތަކަށް ނޫރެއް ލައްވާ، މިއީ އިލާހީ ޢައުލަމް. ﷲ ޔާ ﷲ، ހިތްތައް އަލިކޮށްދެއްވާ، ޢިލްމީ ހިތަކަށް ލައްވާ، އަސްލު ޙަޔާތީ ޤުރްއާން. ތަޤްދީރު، ތަޤްދީރު، އެއްކައުވަންތަ އިލާހު، ކުޅަދުންވަންތަ އިލާހު، މިއީ އިލާހީ ޤުރްއާން. ﷲ ޔާ ﷲ، ހިތްތައް އަލިކޮށްދެއްވާ، ޢިލްމީ ހިތަކަށް ލައްވާ، އަސްލު ޙަޔާތީ ޤުރްއާން، އަސްލު ޙަޔާތީ ޤުރްއާން. ދެން 11 އަހަރުން ދަށުގެ ބައިން މަދަހަ ހުށަހަޅާދޭނީ މާލޭ ސިޓީން އާއިޝަތު ލާނާ އަޙްމަދު. ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ ކަރުނުން މި ދެލޯ ފުރިދާ ހިނދު. ލަފުޒެއްގެ ނެތޭ ބޭނުން އާޚިރު، ކަރުނައިން ބަޔާން އިއްވާދެނީ. ނަފުސުން ވީ އިހުމާލާ މެދުގަ، ޚުދު ނަފުސަށް ހިތް ލަދުވެތި ވަނީ. ކުށްފާފަތަކާ ދޯޅުވީ ހިތެކޭ، އުރެދުންތަކަކަށް ދަޢުވަތު އެދިނީ. ކުފުރުގެ މަގުގަ އެޅި ފިޔަވަޅުތަކުން، ބުރަހެލިވެ ކުށުން ވަރު ބަލިވީމާ، މަތިވެރިވި ހިދާޔަތު އެދެވެނީ. ނަފުސުން ވީ އިހުމާލާ މެދުގާ، ޚުދު ނަފުސާ ހިތް ލަދުވެތި ވަނީ. އަނދިރީގެ ތެރެއިން ދީނުގެ އަލިކަން ފެނުމުންނޭ މި ހިތް މަޑުމޮޅި ވަނީ. އަދަދެއް ނުމެވާ އަނިޔާ ނަފުސަށް ދިން އަމަލުތަކާ ދުރުހެލިވެވެނީ. ޙައްޤާ ބާޠިލް ވަކިވީ ހިނދުގާ، މާތް ދީނުގެ އަސްލޭ ޚިޔާރު ވަނީ. ނަފުސުން ވީ އިހުމާލާ މެދުގާ، ޚުދު ނަފުސާ ހިތް ލަދުވެތި ވަނީ. ތައުބާ އެދިގެން އޮހޮރޭ ކަރުނައިން، ކިލަނބުވި ނިޔަތޭ އަދު ސާފުވަނީ. އުރެދުންތައް ދޫކޮށް ތާއަބަދަށް، ތަގުވާގެ މަގަށް ހިތް ހުށައެޅެނީ. ޔާ ރައްބު ޢަފޫކޮށް ދެއްވާނދޭ، ތެދު މަގަށޭ އަޅު މި ރުޖޫޢަވަނީ. ނަފުސުން ވީ އިހުމާލާ މެދުގާ، ޚުދު ނަފުސާ ހިތް ލަދުވެތި ވަނީ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން އަނެއްކާވެސް އަމިއްލަ ރާގަކަށް ތައްޔާރުކުރެވިފައިވާ މަދަހައެއް ގެނެސްދޭނަން. މި މަދަހަ ހުށަހަޅާދޭނީ ދާލް ކުޑަހުވަދޫ ޒާހިލް އިބްރާހިމް ރަމީޒް. ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ ކައު ސާހިބާގެ ޝަފާއަތް އެދި. ކައު ރަސޫލާގެ ޝަފާއަތް އެދި މި ދުޢާ ވެވެނީ. ދޫމަތީވުން ޞަލަވާތާއި ސަލާމޭ އެދެނީ. ކައު ރަސޫލާގެ ޝަފާއަތް އެދި މި ދުޢާ ވެވެނީ. ދޫމަތީވުން ޞަލަވާތާއި ސަލާމޭ އެދެނީ. ކައު ރަސޫލާ. ޙިލްމުވެގެން ގޮސް ޖަހާލަތު ދެން އެކީ ޢާއްމުވެފަ. ޢިލްމު އަޚުލާގު ބިމުން ނެތި ގޮސް ހެޔޮ ނުބައި އޮޅިފަ. ޙިލްމުވެގެން ގޮސް ޖަހާލަތު ދެން އެކީ ޢާއްމުވެފަ. ޢިލްމު އަޚުލާގު ބިމުން ނެތި ގޮސް ހެޔޮ ނުބައި އޮޅިފަ. ދިއްލަވާ ދެއްވި މި ނޫރޭ މުޅި ބިމުގަ ވިދަނީ. ދޫމަތީވުން ޞަލަވާތާއި ސަލާމޭ އެދެނީ. ކައު ރަސޫލާގެ ޝަފާއަތް އެދި މި ދުޢާ ވެވެނީ. ދޫމަތީވުން ޞަލަވާތާއި ސަލާމޭ އެދެނީ. ކައު ރަސޫލާ. ޒާލިމުން ރޯކުރި އަލިފާނެއް ނިއްވަވާލައްވާ. ކައު ޙަބީބުގެ އެ މާތްވި އަރިހަށޭ ގެންދެވުން އެދެނީ. ދޫމަތީވުން ޞަލަވާތާއި ސަލާމޭ ދެނީ. ކައު ރަސޫލާގެ ޝަފާޢަތް އެދި މި ދުޢާ ވެވެނީ. ދޫމަތީވުން ޞަލަވާތާއި ސަލާމޭ ދެނީ. ދޫމަތީވުން ޞަލަވާތާއި ސަލާމޭ ދެނީ. ޝުކުރިއްޔާ. ވަރަށް ވެސް އަޑުއަހާލަން ރީތި މަދަހައެއް އެހެންނޫންތޯ؟ މިހާ ހިސާބުން 13 އަހަރުން ދަށުގެ ބައިން ބައިވެރިއެއްގެ މަދަހަ ގެނެސްދޭނަން. މި މަދަހަ ހުށަހަޅާދޭނީ ކާފް ކާށިދޫ މަރިޔަމް ނަބާ އާޒިމް. ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ މަޖުދުއް ނަބީ. ޝަރަފުން ވިދާ މި ޢާލަމުގަ ނޫރަކީ ތިޔޭ. ޝަރަފުން ވިދާ މި ޢާލަމުގަ ނޫރަކީ ތިޔޭ. މަޖުދުއް ނަބީއޭ ޚާއްޞަވި މާތް، މަޖުދުއް ނަބީއޭ ޚާއްޞަވި މާތް ސާހިބާ ތިޔޭ. މަޖުދުއް ނަބީއޭ ޚާއްޞަވި މާތް ސާހިބާ ތިޔޭ. ޝަރަފުން ވިދާ މި ޢާލަމުގަ ނޫރަކީ ތިޔޭ. ހުރިހާ ހިތެއްގަ އާބެދާ، ހުރިހާ ހިތެއްގަ ހުރިހާ ހިތެއްގަ އާބެދާ، ހުރިހާ ހިތެއްގަ އާބެދާ ޤަދަރާއި އިޙްތިރާމް، ޤަދަރާއި އިޙްތިރާމް. އުއްމަތް އެކީ އުފާކުރާ، އުއްމަތް އެކީ އުފާކުރާ މަޙްބޫބަކީ ތިޔޭ. އުއްމަތް އެކީ އުފާކުރާ މަޙްބޫބަކީ ތިޔޭ. މަޖުދުއް ނަބީއޭ ޚާއްޞަވި މާތް ސާހިބާ ތިޔޭ. އާފާޤު ދަރިހުން އެވެދާ، އުދަރެހުން އުދަރެހުން އެވެދާ، އާފާޤު ދަރިހުން ފަޒުލާއި ހެޔޮ ޝަފާޢަތް، ފަޒުލާއި ހެޔޮ ޝަފާޢަތުގަ ލައްވަވާށިއޭ. ފަޒުލާއި ހެޔޮ ޝަފާޢަތުގަ ލައްވަވާށިއޭ. މަޖުދުން ނަބީ، މަޖުދުން ނަބީ، މަޖުދުން ނަބީ ޚާއްޞަވި މާތް ސާހިބާ ތިޔޭ، ސާހިބާ ތިޔޭ، ސާހިބާ ތިޔޭ. މި މަދަހަޔާއެކީގަ އަނެއްކާވެސް އުމުރުފުރާ ބަދަލުކޮށްލާނަން. ދެން ތިބޭފުޅުންނާ ހަމަ ގެނެސްދޭނީ 16 އަހަރުން ދަށުގެ ބައިން ބައިވެރިއެއްގެ މަދަހަ. މި މަދަހަ ހުށަހަޅާދޭނީ މާލޭ ސިޓީން ކިޔާން މުޙައްމަދު އުސާމަތު. ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ ޞަލާތުﷲ. އިލާހީ ލެއްވި ޞަލަވާތާ ސަލާމުގެ ތި ރަސޫލާއޭ، މަލާއިކަތުން ވަޙީ ބަސްފުޅު ތެރޭ ލެއްވެވި ރަސޫލާއޭ، ދުލާ ޤަލަމާ ނުލާ އިންސާނުންނަށް ދެއްކެވި ރަސޫލާއޭ. ޞަލާތުﷲ ސަލާމުﷲ، ޞަލާތުﷲ ސަލާމުﷲ، ޞަލާތުﷲ ސަލާމުﷲ، ޞަލާތުﷲ ސަލާމުﷲ، ޞަލާތުﷲ، ޖިހާދު ކުރެއްވި މާތް ރުސުލުން ނަބިއްޔުން އެއްފަރާތް ކުރަމުން. ޖިހާދު ކުރެއްވި މާތް ރުސުލުން ނަބިއްޔުން އެއްފަރާތް ކުރަމުން. ޖަހާލަތު ބިންމަތީ އިބިލީސްގެ ގަދަކަން ދައްކަމުން ދަނިކޮށް، ވަހާދީގެ ކުލަވެސް ނެތި ކުރެއްވި މާތް ރަސޫލާއޭ. ޞަލާތުﷲ ސަލާމުﷲ، ޞަލާތުﷲ ސަލާމުﷲ، ޞަލާތުﷲ ސަލާމުﷲ، ޞަލާތުﷲ ސަލާމުﷲ، ޞަލާތުﷲ. ޝިފާ ދެއްވާ ދެވަނައެއް ނެތް އިލާހުގެ މާތް ޙަޟްރަތުގަ. ޝިފާ ދެއްވާ ދެވަނައެއް ނެތް އިލާހުގެ މާތް ޙަޟްރަތުގަ. ވެފަވީ ފާފަ ހިތްމައްޗަށް ގެނަސް އޮހޮރޭ މި ކަރުނައިގަ. ޝަފާޢަތް އެދި ހުރިން ތިޔަ އަރިހުގަ ކީރިތި ރަސޫލާއޭ. ޞަލާތުﷲ ސަލާމުﷲ، ޞަލާތުﷲ ސަލާމުﷲ، އިލާހީ ލެއްވި ޞަލަވާތާ ސަލާމުގެ ތި ރަސޫލާއޭ، މަލާއިކަތުން ވަޙީ ބަސްފުޅު ތެރޭ ލެއްވެވި ރަސޫލާއޭ، ދުލާ ޤަލަމާ ނުލާ އިންސާނުންނަށް ދެއްކެވި ރަސޫލާއޭ. ޞަލާތުﷲ ސަލާމުﷲ، ޞަލާތުﷲ ސަލާމުﷲ، ޞަލާތުﷲ ސަލާމުﷲ، ޞަލާތުﷲ ސަލާމުﷲ، ޞަލާތުﷲ. ޝުކުރިއްޔާ. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން ވަރޗުއަލް މަދަހައެއް ގެނެސްދޭނަން. މި މަދަހަ ހުށަހަޅާލަދޭނީ އައްޑޫ ސިޓީ ސީނު މަރަދޫ އާއިޝަތު އިސްފާ ފަވާޒް. ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ ދުޢާ. މިވެސް 16 އަހަރުން ދަށުގެ ބައިވެރިއެއް. ހިދާޔަތުގެ އަލި ނޫރު ލެއްވި އިލާހޭ. ހިދާޔަތުގެ އަލި ނޫރު ލެއްވި އިލާހޭ. ވިދާ ތަރިތަކާ އުޑުގެ ރައްބުލް ޢުލާއޭ. ވިދާ ނޫރު ރަޙްމަތުގެ ތިޔައީ އިލާހޭ. ހިދާޔަތް ލިބުން އެދި ކުރާ މީ ދުޢާއޭ. ހިދާޔަތުގެ އަލި ނޫރު ލެއްވި އިލާހޭ. މި ދުނިޔެ ނަސީބާ އެ މަޣުފިރަތު އެދިގެން. މި ދުނިޔެ ނަސީބާ އެ މަޣުފިރަތު އެދިގެން. ދެ ދުނިޔޭގެ އުފަލާއި ރަޙްމަތް އަދާގެން. އެ ދުނިޔޭން ހިމާޔަތުގެ ފޮނި މީރު އެދިގެން. އެ ދުނިޔޭން ހިމާޔަތުގެ ފޮނި މީރު އެދިގެން. ހިދާޔަތް ލިބުން އެދި ކުރާ މީ ދުޢާއޭ. ހިދާޔަތުގެ އަލި ނޫރު ލެއްވި އިލާހޭ. އަމާންކަން ދެ ދުނިޔެ ކަލައްވާށިއޭ މާތް. އަމާންކަން ދެ ދުނިޔެ ކަލައްވާށިއޭ މާތް. ސަމާން ފިތުނަވެރި ކިނިތަކުން ދިންނެވުންމާތް. ހިމާޔަތް ޝަފާޢަތުގެ ދެއްވުން އަދާމާތް. ހިމާޔަތް ޝަފާޢަތުގެ ދެއްވުން އަދާމާތް. ހިދާޔަތް ލިބުން އެދި ކުރާ މީ ދުޢާއޭ. ހިދާޔަތުގެ އަލި ނޫރު ލެއްވި އިލާހޭ. ކަރާމާތްތަކާ ނިޢުމަތަށް ލައްވަވާނދޭ. ކަރާމާތްތަކާ ނިޢުމަތަށް ލައްވަވާނދޭ. ޞިރާޠުގެ އަމާންކަން އަޅަށް ދެއްވަވާނދޭ. ބިރާ މޮޅި ނުވާ ޙާލު ތައުބާވުމަށް އެދި. ބިރާ މޮޅި ނުވާ ޙާލު ތައުބާވުމަށް އެދި. ހިދާޔަތް ލިބުން އެދި ކުރާ މީ ދުޢާއޭ. ހިދާޔަތުގެ އަލި ނޫރު ލެއްވި އިލާހޭ. ޝުކުރިއްޔާ. މި ރީތި މަދަހަޔާ އެކީގަ މިހާ ހިސާބުން އަނެއްކާވެސް 16 އަހަރުން ދަށުގެ ބައިވެރިއެއްގެ މަދަހަ ގެނެސްދޭނަން. މިފަހަރުގެ މި މަދަހަ ހުށަހަޅާލަދޭނީ މާލޭ ސިޓީން އާއިޝަތު އާލާ ހަސަން. ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ ހިތާއި މި ދުލުން ސަނާ ކިޔޭނެ. ސާފު ހިތަކުންނޭ ޙަމްދާ ޞަލަވާތާ. ދަންނަވާ މި ފެށީ ނަޒުމޭ. ލޯބީގާ ސަލާމް، ސަލާމް. ހިތާއި މިދުލުން ސަނާ ކިޔޭނެ، ހިތާއި މިދުލުން ސަނާ ކިޔޭނެ، ވެދުން ނަބިއްޔާ ޝަމައަށްވި ކުރަމޭ. ސަލާމު ތުހުފާ ވިތީ ޙަބީބޭ، ސަލާމު ތުހުފާ ވިތީ ޙަބީބޭ، މިހިތުގެ ލޯބިން ސަލާމު ކުރަމޭ. ހިތާއި މިދުލުން ސަނާ ކިޔޭނެ، ވެދުން ނަބިއްޔާ ޝަމައަށްވި ކުރަމޭ. ސަލާމު ތުހުފާ ވިތީ ޙަބީބޭ، މިހިތުގެ ލޯބިން ސަލާމު ކުރަމޭ. ޙަރަމްގެ މާތް ޗާލުތީ ދަންމަރު، މި ދުނިޔެ އަލިކޮށްލި ތީ އެ ހަނދުވަރު. ޙަރަމްގެ މާތް ޗާލުތީ ދަންމަރު، މި ދުނިޔެ އަލިކޮށްލި ތީ އެ ހަނދުވަރު. ވިދާމެ ހަސްތީ ތެރޭ ތި ވިދުވަރު، ވިދާމެ ހަސްތީ ތެރޭ ތި ވިދުވަރު، ތި ޖާހުފުޅު މާތް ހަނދާން ކުރަމޭ. ސަލާމު ތުހުފާ ވިތީ ޙަބީބޭ، މިހިތުގެ ލޯބިން ސަލާމު ކުރަމޭ. އަބަދު ތި ލޯތްބެއް މި ރަމްޒު ކުރަނީ، އަލިވި މަދީނާގެ ބިންމެ ބުނަނީ. އަބަދު ތި ލޯތްބެއް މި ރަމްޒު ކުރަނީ، އަލިވި މަދީނާގެ ބިންމެ ބުނަނީ. ބިމާ ފަލަކުގަ ވިދާލަނީ މާތް، ބިމާ ފަލަކުގަ ވިދާލަނީ މާތް، ތި ސާފު ނޫރޭ ޔަގީން ކުރަމޭ. ސަލާމު ތުހުފާ ވިތީ ޙަބީބޭ، މިހިތުގެ ލޯބިން ސަލާމު ކުރަމޭ. ޝުކުރިއްޔާ. މި ޕްރޮގްރާމްގެ މިހާ ހިސާބުން އެންމެ ފަހު ބައިވެރިޔާގެ މަދަހަ ގެނެސްދޭނަން. އެންމެ ފަހު ބައިވެރިއެއްގެ ގޮތުގަ މަދަހަ ހުށަހަޅާދޭނީ 18 އަހަރުން ދަށުގެ ބައިން ލާމު މާވަށް އަލްޙާފިޡް އަޙްމަދު ނަބީހް ޢަބްދުލް ޤާދިރު ހުށަހަޅާދޭ މަދަހައިގަ ބުނަމުން މިދަނީ އުޅޭނީ އިސްލާމް ދީނަށޭ. އުޅޭނީ އަބަދުމެ މި އިސްލާމު ދީނަށް، އުޅޭ މީހުނަށް އޮތް ސަވާބުން މިދީނަށް ގުޅޭތީ ދެ ދުނިޔޭގެ ކަންކަން މިދީނާ އުޅޭ ހިތްވަނީ ވެސް މި މަތިވެރިވި ދީނާ. އުޅޭނީ އަބަދު މާ މި އިސްލާމު ދީނާ. ނިކަން ރީތި ޚުލްޤާ ސުލޫކާ މި ބިމުގާ ނިކަން ހެޔޮ ސަވާބެއް ވި މަޙުޝަރުގެ ބިމުގާ މިކަންކަން ޔަޤީންވާނެ އީމާންކަމެއްގާ. ނިކަން ރުހި އުޅޭނަން އަބަދު މާ މިދީނާ. އުޅޭނީ އަބަދު މާ މި އިސްލާމު ދީނާ. ހުތުރުހާ ނުބައިކަން ކުރެއްވީ ޙަރާމޭ، އިތުރު އުނިނުވާ މާތްވި ޤުރްއާން ކަރީމޭ. އިތުރު މާތް ރަސޫލާށަ ޞަލަވާތް ސަލާމޭ، މިތުރުނޭ ކިޔަންވީ އުޅޭ ހިނދު މިދީނާ. އުޅޭނީ އަބަދު މާ މި އިސްލާމު ދީނާ. މި ދުނިޔެ އޮތީ އަބަދު ނަޞްރާ ނަސީބޭ، އެ ދުނިޔެ ލިބޭނީ އެދޭ ކާމިޔާބޭ. ނުދެވުމުން މި މަގުގާ ލިބޭނީ ޢަޒާބޭ. ތެދެއް މި ފިދާވެސް ވެދާނަން މިދީނަށް. އުޅޭނީ އަބަދުމެ މި އިސްލާމު ދީނަށް. އުޅޭ މީހުނަށް އޮތް ސަވާބުން މިދީނަށް. ގުޅޭތީ ދެ ދުނިޔޭގެ ކަންކަން މިދީނަށް. އުޅޭ ހިތްވަނީ ވެސް މި މަތިވެރިވި ދީނަށް. އުޅޭނީ އަބަދުމެ މި އިސްލާމު ދީނަށް. ޝުކުރިއްޔާ. ދެންމެ ނަބީހް މި ކިޔާދިނީ އަމިއްލަ ރާގަކަށް ތައްޔާރު ކުރެވިފައިވާ މަދަހައެއް. ވަރަށްވެސް ރީތި. އެހެންނޫންތޯ؟ މިހާ ހިސާބުން މި އެޕިސޯޑް ނިންމާލާނީ. އިރާދަކުރެއްވިޔާ އެޕިސޯޑް ނުވައަކާ އެކީގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. އައްސަލާމު ޢަލައިކުމް.